주주플러스 손에 잡힐 듯 가까운 주주플러스와 풀소리와 꽃내음을 느끼게 해주세요 과학영역 자연관찰 시리즈 주주플러스 풀소리 꽃내음 주주플러스와 풀소리 꽃내음은 모든 동식물을 만나며 따뜻한 아이로 키우고 싶은 부모의 마음을 담았습니다 아기 동물이 태어나 성장하는 과정과 식물의 성장과 한살이를 중심으로 살펴보며 부모의 사랑과 생명의 존엄성을 느낄 수 있고 생생한 사진으로 동식물의 생태와 성장을 이해하고 친근감과 흥미를 갖게 합니다 또 더 알고 싶어요 이야기 한 토막 등 다채로운 권말 브로그로 동식물에 대한 심화 지식을 키우고 더 가까워지게 하고 따뜻한 세밀화로 동식물을 더 깊이 잇고 자세히 들여다보게 도와줍니다 그럼 자연관찰 시리즈 주주플러스와 풀소리 꽃내음을 한번 훑어볼까요? 아이들 눈높이에 맞는 쉬운 용어와 설명으로 이해를 돕고 생생하고 현장감 가득한 사진으로 동식물의 생활 모습을 친근하게 접할 수 있도록 도와줍니다 또 심화 정보와 흥미로운 이야기, 다양한 독후활동을 담은 풍성한 권말 브록과 IR 주제통합 독서관리 프로그램과 연계되어 있어 우리 아이가 체계적인 주제통합 독서관리를 받으면서 다양한 배경 지식을 쌓으며 교과 대비를 할 수 있습니다 주주플러스와 풀소리 꽃내음으로 동식물을 만나고 관찰하며 가슴 따뜻하고 호기심 많은 아이로 길러주세요 손에 잡히는 자연관찰 시리즈 주주플러스 풀소리 꽃내음 더 크게 사람을 펼치다 대교